నమస్కారం అండి, నా పేరు డాక్టర్ శృతి. ఐఎమ్ అన్ ఆప్థమాలజిస్ట్. సో యూజువలీ పిల్లల్ని ఓపీ తీసుకొచ్చినప్పుడు మనం పవర్ ఉంది అని చెప్తే పేరెంట్స్ కొంచెం భయపడతారు. చిన్నప్పటి నుంచి అద్దాలు పెడితే అదే అలవాటు అయిపోతుందేమో, అద్దాలు పెట్టుకుంటే సైట్ అలాగా పెరిగిపోతుందేమో, సో ఇన్స్టెడ్ ఆఫ్ పుట్టింగ్ డైట్ తోటి కంట్రోల్ చేద్దాము, బాగా రెటినాల్ రిచ్ డైట్ లైక్ క్యారెట్స్ అండ్ బీట్రూట్స్, పాలకూర ఇవి ఇస్తే దే ఆర్ గుడ్ ఫర్ ఐస్ అని అందరికీ తెలిసిన విషయమే. అది ఇస్తే ఇంకా స్పెక్స్ అవసరం లేదు అంటారు. అలా ఏమీ ఉండదండి. సప్లిమెంట్స్ ఆర్ ఆల్వేస్ సప్లిమెంట్స్. ద అల్టిమేట్ ట్రీట్మెంట్ ఫర్ విజన్ కరెక్షన్ ఈ స్పెక్టికల్స్. మీరు ప్రపంచం మొత్తంలో ఎక్కడికి వెళ్ళినా అదే చెప్తారు. పవర్ అనేది ఒక్కసారి వస్తే రెడ్యూస్ అయ్యేది ఉండదు. యూ కెన్ ఓన్లీ హెల్ప్ ద కిడ్ నాట్ టు ఇంప్రూవ్ ద పవర్. ఇంకా ఎక్కువ కాకుండా మాత్రం డెఫినెట్గా స్పెక్సే వాడాలి. మీరు ఇచ్చే డైట్ అంతా ఎంత రెటినాల్ రిచ్, విటమిన్ ఏ రిచ్ డైట్ ఇచ్చినా అది ఆల్వేస్ ఇట్ ఈస్ జస్ట్ సప్లిమెంటేషన్. సో ప్లీజ్ గెట్ ఇట్ స్ట్రైట్. చాలామంది జస్ట్ క్యారెట్స్ ఎక్కువ తింటే అద్దాలు రావు కదా, సో బేబీకి స్పెక్స్ అవాయిడ్ చేసి విటమిన్ ఏ రిచ్ డైట్ ఇచ్చేసి సరిపోతుంది, పాలకూర ఇవన్నీ ఇచ్చేసి సరిపోతుంది, ఇట్స్ గుడ్ ఫర్ ఐస్, సో యూ డోంట్ హ్యావ్ టు యూస్ గ్లాసెస్. అలా ఏమి ఉండదు. సప్లిమెంట్స్ ఆర్ ఆల్వేస్ సప్లిమెంట్స్. సో మీరు స్పెక్స్ కంపల్సరీ వాడాలి. వాడుతూ డెఫినెట్లీ బేబీకి రిచ్ విటమిన్ ఏ డైట్ ఇవ్వాలి, రెటినాల్ రిచ్ డైట్ ఇవ్వాలి. దాట్ విల్ హెల్ప్ ద రెటీనా టు బీ బెటర్, ఆర్ బ్లడ్ సర్క్యులేషన్ మంచిగా అవుతుంది, ఆర్ ఇట్ జస్ట్ హెల్ప్ ద రెటీనా టు బీ హెల్దీ. అంతేగాని there are no studies which say that giving a rich diet can reduce the power అని. పవర్ ఒకసారి వస్తే you have to use glasses. There is nothing like if you eat carrots, half kg carrots daily dinna, 1 kg carrots daily dinna, it is not going to help in reducing vision. It is just a supplement.